เป็นยังไงครับวันนี้ เฮ็ดอิหยังครับ วันนี้มาทำไก่อบฟาง ไก่ก็ไม่ใช่ที่ไหน ไก่หลังบ้านเรานี่เอง ล้อเล่น ล้อเล่นพี่น้อง ไปซื้อมาเด้อค่ะ เราเลี้ยงไก่แล้ว เราสิเครียดเด้ เบิ่งค่ะ วิธีการทำไก่อบฟางที่ถูกต้องหรือเปล่า ไม่รู้ ไป โอเค ไป ตำใส่พริกไทย พ่อครัวบอกว่า ที่เราใส่ไส้ให้เบิด สิกำกับ บรรยากาศได้บ่มื้อนี้ เนาะ เฮ็ดไก่อบฟางอยู่ไสนี่ หลังบ้านพักค่ะทุกคน โอ้โห หลังบ้านพักเรานั่นเอง สุดยอด นี่ ตำแห้งๆ ไหม เออ เร็ว คือมันว่า คือจิ้มแบบนี้เพื่อหยังนี่ น่าจะให้มันเข้าเนื้อเข้าหนังนะ บ่ จิ้มหน้าอก จิ้มหน้าอก เห็นไหม เนื้อตรงหน้าอก หน้าอกมัน จิ้ม เนี่ย จิ้มเยอะๆ เลย ให้มัน เวลาเราหมัก เออ แต่ว่างก็ได้ดอก เอา เออ นั่นแหละ ใส่เกลือ อุ้ย เนื้อมันก็เยอะอยู่นะ ว่าไป หมักที่นี่หมัก ยืนก่อนเด้อ ไม่ถนัด นี่นะฮะ ใส่ลงไปครับ คือบ่นี่ คือเบิดน่ะ โอ้ย ตัดเล็บไปซื้อ ขันบ่ตัด เอาตอนดำๆ นะ เล็บดำๆ เห็ด อู้ คือสิ คนคือสีสะออนนะ ผู้เห็น มันลงไป เอาหลายแล้ว มันเหี่ยคือเก่าน่ะยัง ลงไป รสดีเป็นก้อนอยู่ ทำไมแซ่บ สูตรไหม อะไรอีกคะ น้ำตาลนิดหน่อย น้ำตาลนิดหน่อย พอให้มัน ใส่ผงชูรสบ่ พอ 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 ผงชูรสมานี่ ชูรสไป แล้วก็ นี่ต้องหมักนี่ขุดชั่วโมงหนึ่งดิ บ่ได้กินดอกมื้อนี้ ค่ำก่อน ค่ำกับไฟมาตั้งนี่เลย พอดีเลย นี่บ่ไฟ พอแล้ว พอแล้ว นี่แล้ว พอแล้ว ในการ เปิดไง มาครับ มา เบิดแก้ว เบิดแก้ว เอ้า เสีย เบิดแก้ว ไม่ เขาบ่ได้ เว้ย เอ้ย มันบ่เป็นเหล้าขาวเด้ เบิดแก้ว ไปกับเบิดแก้วเมื่อคืนนี่ โอ้ย เขาจังซี่เด้ เฮ้ย ลองเบิ่งกันนะ เฮาสูตรเฮานะ ไม่ เขากินจังซี่เด้ สูตรตำรับบ้านเฮานะ โอ้โห เอ้ย เบิดแก้ว เบิดแก้ว เฮ็ดคือเหล้าขาวนี่เว้ย ไว้ผู้พันบ่ ชัยภูมิ บ่ อ้าย หวานเจี๊ยบว่ะ จักหน่อย อย่าถาม อย่าถาม ขอลอง อ๋อ เออ มันสิเบิด ของมันมีหน่อย เออ โอ้ย มือกับเปื้อนพี่น้อง จัด เบิดแก้ว ว้าว เอากันแล้วครับ เอางัดตรงนี้พอ ได้ยินโค้ชมันบอกใช่ปะ เมื่อโค้ชลงสนาม เห็นแล้วนี่ เห็นแล้วนี่ เมียพี่นั่งอยู่นั่นบอกพี่ออกไปเต้นอาหาร เฮ้ย ไปเลย ไปเลย โอ้โห กูบ่ได้เต้นเลยมื้อนั้น เต้นมาทีนึงแนมเห็นมูลามีอยู่ โอ้ มีความสุขใจว่ะ เฮ้ย นี่ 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 หันอยู่เว้ย บัดเจ้าของเมียสีหน้าเดียวพี่ เออ เอาพี่ เบิดแก้วพี่ อิหยังนี่ เบิดแก้วนี่ เอาของแท้นี่ อันนี้มัน โอ้ย น้ำผลไม้ ผลไม้ น้ำบักอิหยังเกาะ น้ำบักย่อเน่า เฮ็ดเองได้เลยครับอันนี้ เฮ็ดเองเลยบ่ เฮ็ดเองครับ อู้ เดี๋ยวก่อนเลยว่ะ แม่นบ่ เห็นแต่โซ่ขวดอยู่ เอาบ่ เฮ็ดเองเลยพี่ ยืมขวดเขามาใส่ เออ สูตรเจ้าของเองพี่ เอ้ย ตีแบนแล้วแบบเนี้ย ยืมขวดเขา โอ้ ขนาดยกแก้วเดียวเลยนี่ หมาหอน ฮะ ขวดที่นี่เขาทิ้งอะไรต่อกับขวดนี่ พี่มาบ่ทันวะ พอดีเลยนะ ลอกสลากแล้วนี่ โอเค ลอกสลาก แต่ว่าสุกแล้วเอิ้น ลอกสลาก พี่ ขุดดีๆ เป็นรุ่นพี่คิดขุดให้เบิ่งหน่อยพี่ กูมานั่งกันยังเลยกูขุดอยู่ เอาให้รุ่นพี่ขุดให้เบิ่งเป็นตัวอย่าง รุ่นพี่ค่อยขุดเป็น มา ถ้าว่ากูเป็นรุ่นพี่อีหลีนี่ เฮาเป่ายิงฉุบกัน ถ้าว่ากูชนะนี่ แสดงว่ากูยังรักษารุ่นพี่ไว้อยู่ เออ ถ้าว่าแพ้นี่ อู้ แสดงว่าตอนพี่ละหน้าเจ้าของเลย มา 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 กูก็บ่ยอมเหมือนกันหรอกวะ ยอม ฮะ มึง โอ้ย เดี๋ยว ขาด ตัวนี้เบาเลย เรียบร้อยแล้ว เอาให้รุ่นพี่ขุดให้เบิ่งได้บาดเนี่ย โอ้โห เราเป็นอีหลีเนาะครับนี่ โอ้ย บ้า ลูกคุณเพจรุ่นน้องนี่นะวะ โอ้ สุดยอดเลยพี่ นี่แหละคือเนาะ บุญแข่ง แข่งเรือ แข่งพาย แข่งได้ แข่งวาสนาบ่ได้เลย แข่งวา สนา นี่ ใส่น้ำบ่ เออ ใส่น้ำ ใส่แล้วไง เออ น้ำใส่ขวดแล้วนี่ ต้องเอารสดีลงไป น้ำไวน์ด้วยนะ อยู่กับเขาก่อน เดี๋ยวโบก ขนาดนี้ เขาหลายๆ ซ้ำนี่ก็เข้มคักละ นะ เกลือมันลงไป อ๋อ หอมผัก หอมมาก หวังว่ามันจะไม่ล้มนะ พี่ง้อให้นัง เออ มันบ่ได้เหยียบขี้ดินดอก มันอยู่ในนี่ มีถังอยู่แล้ว โอ้ รายการ รายการ มึงดู เป็นไง ตึกวะ ตึกวะ นี่เนาะ โอ้ รายการ รายการนี่ เพื่อมาให้นี่กว่านี้ บ่ให้ มันฟิว ฟิว จังอบหอม ออก อ๋อ จะไม่มีที่ออก ใช่ครับ ไฟใหม่ ไฟนี่ ดับเครื่องสิมาก มันก็สิง่ายอยู่ จังว่าสิเป็นผู้ประสบภัยเองหน่อยเนี่ย ทดสอบเอง เดี๋ยว ก่อนที่เราจะจุดนะ ราเมศรีวิวที่ฟางให้ ฟางของรุ่นพี่นะครับ ไปขโมยมา แต่ก็เดี๋ยวจุดดูแล้ว จุดแล้ว จุดก่อน จังสิบอก เดี๋ยวให้บอกแล้ว แล้วก็เฉลย แม่น จังสิบอกเพิ่นในคลิปนี่นะ เอาที่ก็ได้ ให้เราเห็นในคลิปนี้ เราก็สิรู้เองแหละ เพราะมันหายไปอันเดียวพอดี เดี๋ยวไป เตรียมเบอร์ไว้ เตรียมเบอร์ไว้ อะไรนะ สปย บ่ ตอนนี้เราจะเป็นผู้ประสบภัยไหมนะคะ ใส่หลายหมดวะ เลี้ยงไปเรื่อยๆ โอ้ เป็นงานเหรอ โอ้ วะ ในการ ในการ สมกับสามคนสี่คนอยู่เนี่ยเพิ่นปล่อยรถไปเถอะหากันด้วยกันสองคนน่ะ โอ้ จะฝืนคน ก็ได้ยืนยันนี่ว่ามัน คาดว่าที่สุกกันวะนี่ ของมันเหลียวบ่เห็นเนาะ เออ ของมันเหลียวบ่เห็น รอดิ ว้าว โอ้ หัว หัวอยู่ทางนี้ ผมว่ามันมาตรฐานเลยสิ นี่สิเอาอีกจักหน่อยวะ อีกจักหน่อย อีกจักหน่อยก็ได้ไหม เอาให้เปื่อยคัก เนาะ ซ้ำนี่มันเวิร์กเลยดิ ว้าว พี่น้อง อีกจักหน่อย จักหน่อย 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 แวบ นี่คือรอบสุดท้ายแล้วมั้ยนี่ ใช่แล้วนี่ ท้ายแล้วเสีย โอ้โห โอ้ สุดท้ายแล้วมันเบิดละเพียง สุกแท้ นี่สุกแท้ ถ้าผู้สาวผมสั่น มึงเอาสั่นไหน มึงอยากให้กูเห็นขันว่าแรงน้ำก้นกู อุ้ยแต่ เรียบร้อย เรียบร้อย ก้าน ก้านเลย ก้าน โอ้โห สู้ชีวิตครับ พี่น้อง ใส่บักมะละกอ นัว โต๊ะหักบึบซะแล้วนะ อ๋อ ซิมเบิ่ง ซิมเบิ่ง อื้อหือ ยังไง แซ่บ จัววะ แซ่บอีหลี โอเค โอเค แซ่บ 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 ป๊าด โอ้ แต่หอมมาแล้ว กลิ่นหอมมาแล้ว หอมปะ เพราะว่าหนูใส่มะนาว พอแล้ว อีหลี แซ่บแล้ว ถ่ายอยู่ปะเนี่ย ถ่าย ถ่าย อีหลี แซ่บแล้ว เวอร์มาก พื้นที่นี่แล้ว ไปเบิ่งพี่น้อง เออ เปิดเบิ่งดู จังได๋ที่นี่ ป๊าด ยัง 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 ใจเย็นหนู โอ้โห ว่าแล้ว ทีแรกมันโอเคแล้ว โอ้โห ตอนแรกมันโอเคแล้ว เฮ้ย แต่มันได้อยู่ อีหลี มันได้ มัน อันนี้ซื้อกระเทียมนี่นี่ เออ มันต้องไหม้แบบนอกแบบนี้แหละ อีหลี เชื่อข่อย อีหลี เชื่อข่อย มันต้องไหม้แบบนอกแบบนี้แหละ ข้างในมันพอดีสุก แม่น มันไหม้จังซี่นิดนึง โอ้ย มันพอดีแล้วนี่ นี่ครับนี่ เชื่อข่อย เชื่อข่อย ข่อยเรียนมาอีหลี ฮะ อีหลี เชื่อข่อยโลดนะ คือจะไม่ให้หนูกินหนังเลยเหรอ ถือนะ แบบนี้แหละแซ่บ ทำไมดูจริงจังจัง อีหลี แบบนี้แหละแซ่บ เหรอ แบบนี้ ซอยเบิ่งหน่อยเด้อพี่น้อง สุก สุกแบบนี้ หอม ใส่ไหน ใส่ไหน ใส่ได้หัวหน้า เอาดีๆเด้ ให้มันขวมนี่ น้ำนัวเด้นั่นติ โอ้ย กดไว้ กดไว้ โอ้ เอายากธรรมดานี่ มันแซ่บ ของแซ่บนะ น้ำปลานี่ เอฟซีหัวเร้อนแล้วตอนนี้ ห้า เออ นั่นแหละ ต้องแบบนี้แหละ ของแท้ โอ้ย มา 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 หอมนี่ดีวะ อีหลีมันต้องไหม้แบบนี้ คันบ่ไหม้มันสิบ่สุกข้างใน มันบ่สุกข้างใน แม่นอีหลี เคยกินแล้วรอบที่แล้วไง จำบ่ได้บ่ หอม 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 เฮ้ย หอมว่ะ หอมแล้วเนาะ เบิ่งนี่ ของแท้มันอยู่ในขวดนี่ ของแท้มันนี่ โอ้ย ฮ้อน เบิ่ง เบิ่ง เบิ่งครับ เบิ่ง เบิ่ง นั่นแหละ โอ้โห ที่สุด ที่สุด ได้อยู่เด้เนาะ โคตรโหดอะ เจี๊ยะ โอเค บุ้ม น้ำซุปด้วยนี่ น้ำซุปด้วยนี่ อีกอันหนึ่งเดียวปะเนี่ย นี่ นี่ ให้หมอย ตักเบิ่ง อันนี้มาจากไหนคะ อันนี้จากไก่หน่อยลง เอานั้นดีกว่าพี่ เอานี้ดีกว่านะ อร่อย อร่อย นัวนัว เดี๋ยวนะ ไข่ต้ม อันนี้ไข่ไม่ธรรมดานะทุกคน ทำไมครับ ไข่ไก่ตี โอ้โห หน่วยละพัน ตอนแรกว่าเราจะทำไก่อบฟางนะคะ ว่าจะเด่นแล้ว แต่ว่าหนูคิดว่าไข่ไก่ตีเด่นสุด เด็ดสุด ตอนนี้ น้อง ขยำเอากัน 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 จะซุ่มมานะ เออ พวกเราเนี่ยครับ ยอดเมนู มันจะแซ่บคักพี่น้อง ครับ มากินข้าวพี่ โอ้ เป็นไง กินข้าว กินข้าว สุก สุก บอกแล้วมันต้องสุกแบบนี้ งานด่วน มาทางนี้บ่สุกเด้นี่ อุ้ย หลายอย่างอะ ไก่อบฟาง ย่างหมู กินน้ำลายแล้ว คันซั่นบ่สุกเด้ เห็นบ่ คันบ่ไหม้แบบนี้ มันบ่ได้ไหม้ มันไหม้เครื่องปรุง เครื่องเทศเนาะ ไหม้เครื่องปรุง เครื่องเทศซื่อๆ โค้ชเขาบอก โค้ชเขาบอก ข้างในคืออะไร เครื่องเทศไง เครื่องเทศเด้เนี่ย เจ้าอย่าไปตกใจเด้ เพราะมันขี้มัน มันขี้มันเด้ เอายำหมึกสายงับเข้าไป นี่นะเด้พี่ ท่าน งั้นไก่ตัดเอาไว้ท่าน เอาใส่นี่ กรรมการอึ้ง คิดว่ากลัวกินไม่ได้นะทุกคน แต่ว่ามันหอมมาก หอมเนอะ หนูขอลองเลยละกัน ไม่ต้องลองเลย ทิปเขาหน่อย โอ้โห หอมเกิน หอมมากนะทุกคน ชิม ชอบปีกอ่ะ มันต้องมีน้ำจิ้มกินก็ตำบักหุ่งมัน แม่น กินตำบักหุ่งเอา อื้อหือ เป็นยังไง ย่านี่พอดีเป๊ะ เป๊ะเลยว่ะ เป๊ะ เอาแล้วมันไหม้เครื่องเทศ สุดยอด อันนี้ป้อนเมียเจ้าแน่นี่ ว่ามีข่อยมีด ใจเย็นๆ ใจเย็นๆ อย่าความรุนแรงเลย จัดไปหมูแอม บาดจิโท ว่าสิเคลียร์คิวงานได้ เออ เออ จกเขา จกเขา จกเขาให้เพิ่นเนี่ย มือเปื้อน โอ้ แต่อีตัวนึงเนาะ แล้วมันแซ่บอ่ะ โอ้โห ซาลูกมันมาลำบากนะเมีย เออ จานห้องบ่ โอ้ย เกือบขวมแล้วนี่ วันอาทิตย์ วันอาทิตย์ วันอาทิตย์มื้อนี้ เชื้อโรคมันหยุดงาน เอากินได้อยู่ ไหลเร็วเลย เสียดาย เว้ย เชื้อโรคมันหยุดมื้อนี้ แต่เฮายังหยุดอยู่ จัดไป จัดไป กินน้ำเขาอ่ะพี่น้อง อื้อหือ เป็นไงรสชาติ ครับ คักเนอะ แซ่บหมูแดดเดียวอ่ะ ครับ เฮ้ย ไก่เป็นหมูแดดเดียวแซ่บเสยเนาะ อะไรกันครับเนี่ย อันนี้เอาที่ละ เอามึงนี่ โอ้ เกิน เกิน ฝีมือไผเนี่ย ฝีมือผู้สาวทหาร เปิดร้านได้เลยอ่ะ โอ้ เอาแล้ว ได้กินอยู่ คือบ่เว้า รอลุ้น รอลุ้น พูดไม่ออกเลย แซ่บ ไม่รู้จะรีวิวยังไง กินเครื่องเทศมันเลย ลองมึงด้วยนี่ มันบ่แซ่บดอก นี่ไปหากินไหม กินอะไรเพียงพอแล้ว ดูหันมา ไว้บ่หมูหัน วันเหนือมันดีนะ การันตีว่า ถ่ายอยู่ว่าคือบ่มีแฟลช การันตีว่า